తిరుమలలో వెంకటేశ్వర స్వామిని దర్శించుకునే ముందు వరాహస్వామిని ఎందుకు దర్శించాలో మీకు తెలుసా? తిరుమలలో వరాహస్వామికి ప్రత్యేకమైన స్థానం ఉంది. పురాణాల ప్రకారం వెంకటేశ్వర స్వామి తిరుమలలో నివసించడానికి వచ్చినప్పుడు ఈ కొండకు అధిపతిగా వరాహస్వామి ఉన్నారని చెబుతారు. అందుకే స్వామివారిని దర్శించుకునే ముందు వరాహస్వామిని దర్శించుకోవడం ఒక ముఖ్యమైన సాంప్రదాయంగా భక్తులు పాటిస్తారు. తిరుమలలోని వరాహస్వామి టెంపుల్ స్వామి పుష్కరిణికి ఉత్తర తీరంలో ఉంది. భక్తుల విశ్వాసం ప్రకారం ముందుగా వరాహస్వామిని దర్శించుకొని ఆ తరువాత శ్రీ వెంకటేశ్వర స్వామిని దర్శించుకోవడం శుభప్రదంగా భావిస్తారు. మీరు తిరుమలకు వెళ్ళినప్పుడు ముందుగా వరాహస్వామిని దర్శించుకున్నారా? కామెంట్లో చెప్పండి. ఇలాంటి ఆసక్తికరమైన టెంపుల్ ఫ్యాక్ట్స్ కోసం హిస్టరీ టాక్స్ను సబ్స్క్రైబ్ చేయండి.